นี้เป็นภาพของไทบ้านนาตาลมายกยอสะดุ้งได้อยู่บริเวณอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ตอนบ่ายมื้อนี้ผู้ข้าพาท่านผู้ชม พามาชมคนยกยอสะดุ้งได้อยู่บริเวณอ่างเก็บน้ำบ้านนาตาล หรือว่าใกล้ๆ กับสะพานวัดยาคูโจมแล้วมื้อนี้ มีคนมายกยอปลาได้ เนื่องจากน้ำแห้ง น้ำแห้ง อ่างเก็บน้ำบ้านตาลแห้งได้มื้อนี้ เขาเจ้าเปิดน้ำไปดำไฮ่ดำนาหลายมื้อได้ นี่ ทางเทิงหลายได้ คนยกยออยู่ทางเทิง ผู้เห็นหลาย ปู้นทางเทิงขึ้นไป ใต้สะพานขึ้นไปสิเห็นหลายได้ อันสุภาพสตรีหลาย เขาเจ้ามายกยออยู่อ่างเก็บน้ำบ้านนาตาลนี่ ผู้ข้าพาท่านผู้ชมมื้อนี้ก็ได้มาเอาภาพบรรยากาศในอ่างเก็บน้ำบ้านนาตาล มาให้เบิ่งมาชม มื้อนี้มาตึงแหแน่พี่น้อง มื้อนี้มาตึงแหแล้วก็เอามาเอาภาพเขาเจ้าตึงแหแซมองได้ ผู้ข้าก็ได้มาตึงแหนำเขาเจ้าอยู่นำมื้อนี้ ได้เบิ่งแล้วลมนะ ฝนบ่มีมื้อนี้ มีแต่แดดกับแดดนะ เบิ่งที่ฟ้าก็แจ้งจ่างป่างนะ เซียนแหบ่ค่อยหลายเด้ เซียนสะดุ้งหลายเด้ผม เซียนสะดุ้งก็หลายเด้ ผมกำลังย่างมาก็มีแต่สองคน เซียนสะดุ้งนี่หลาย แต่เซียนแหบ่ค่อยมีมื้อนี้ บางมื้อก็เซียนแหสิหลายเด้ นี่คือเรียบทางเทิงนี่เซียนสะดุ้ง ลอดสะพานไปก็หลายเด้ ทางเทิงก็หลายคน อยู่ทางใต้นี่ก็สองคนได้นี่ เขาเจ้ายกยออยู่บริเวณใต้สะพานวัดยาคูโจม บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย สองคนเพิ่นกำลังมานะ พู้นแต่ไกลสองคน เซียนสะดุ้งบ้านนาตาลเบิ่งแล้วนี่ ข้าปานข้ามาชมยังบ่เห็นปลาบ่อนอยู่พี่น้อง ปลาบ่อนยังบ่เห็นได้ ก็เลยบ่ได้หว่านแหจักบาท เนื่องจากยังบ่เห็นปลาบ่อน เซียนสะดุ้งสองคนนั่นกำลังมาลงมาเลย แต่คิดว่าต้องเป็นไทบ้านนาตาลเบิ่งแล้วนี่ บรรยากาศก็แดดแจ้งได้มื้อนี้ อากาศร้อน อยู่อ่างเก็บน้ำบ้านนาตาลนี่อากาศร้อนได้มื้อนี้ เขาเจ้าเปิดน้ำหลายมื้อแล้วเด้ อันอ่างเก็บน้ำบ้านนาตาลนี่ เซียนแหสะดุ้งก็สิ เขาเจ้าสิมาตอนแลงเด้ ตอนแลงเขาเจ้าว่าปลามันสิถืก บ่าย 3 โมง 4 โมงเขาเจ้าก็สิหลั่งมายกยอสะดุ้งนี่ หรือว่าเซียนแหเด้